มาตะ สบายดีพี่น้อง สวัสดีป้าลุงเด้อ สวัสดีป้าลุง เฮาสิไปไส สบายดีป้าลุง เฮาสิพากันไปไส สามคนเฮาสิพากันไปไส หมากตาลคือบ่เป็นเนาะ สวัสดีเด้อพี่น้อง สวัสดีที่นานั่นเองครับ บ่ได้ออกมานาดน เบิ่งต้นหมากพร้าว ต้นหมากตาล ยังฮู้ว่าข่อยเฒ่าบ่เฒ่า เจ้าเบิ่งต้นหมากตาลใหญ่ ต้นหมากตาลเนี่ยข่อยปลูกไว้ นางน่ะเป็นคนมักปลูกแต่น้อยแต่ใดๆ ต้นตาลนี่นางปลูกเลี้ยงไว้ตามแดนแต่น้อย คือต้นหมากตาลใหญ่แล้ว ใหญ่ยังบ่เป็นหมากอยู่ แต่ยังน้อยนั่น แต่สมัยอันน้อยฮู้ความส่ำน้องตี้ส่ำนี่แหละ เครื่องปลูกดังนั้นเต็มแถวนานี่ เถียงใกล้ๆ จนขี้คร้านกินนำพู้นแหละ ปลูกไว้ หมากตาลนั่นก็คือนางปลูกไว้ตามแดน คนมักปลูกแต่ใดมาแล้วจ้า เบิ่งใบมะขามมันสอยบ่ แต่ว่ามีแมงขนุนกลางคืนนะ สิพากันไปเก็บหอยจ้ะ สามคนสิไปเบิ่งหอยไฮ่สุดท้าย มันเคยมี พอดีเราไปเบิ่งไอ้ คันใบมันบ่สอยบ่มีแมงอันนี้ บ่สอยเด้อ ใบมันคือเก่าอยู่ หากมีแมงซ้างได้ เออ มีแมงซ้าง ตาหาเบิ่งแถวภูเขาดู เข้าสู่ฤดูนาแล้วจ้า นี่ ป้า แต่น้ำเต็มไฮ่เต็มคัน สิมีหอยอยู่บ่คะ โห ลงเบิ่งอยู่ส่ง โห แถวนี้บ่มีดอก นี่ จะพาเด็กๆ ไปเล่นน้ำเก็บหอย มีไม่มีก็ดูก่อน นี่มานาเจ้าของนี่พี่น้อง ปีนี้เป็นตาสิได้กินฮวกหลายใช่ปะ เนาะ ในน้ำนะ ฝนตกติดต่อกัน 4 มื้อ น้ำแบบ โอ้โห สุดยอด เมื่อเจ้าก็อีแม่นะ เจ้าเอาอีใส่ แม่มาเก็บผู้เดียวอยู่ไฮ่อยู่ส่งพู้น อยู่บ่อนเฮาเก็บแต่ก่อนหั่นเด้ เฮาเก็บปีก่อนไฮ่สุดท้ายเด้ ไม่เอาตัวนั้น ตัวนั้นบอก ไฮ่เดียวแหละ เฮาเก็บปีก่อนได้หลายๆ หั่นเด้ ไม่เก็บแต่หอย เก็บใส่ๆ เด้ๆๆๆ นี่ปล่อยอยู่พุ่นนะ เพราะอะไรนี่ นี่ หอยนี่ แม่นบ่ นี่ ได้แล้วหน่วยหนึ่ง มันมีอยู่แถวส่งพี่ โพดว่าน้ำอะ ว่าน้ำมันขุ่น สองหน่วยเลยเด้ พ่อบ่ตา มีอยู่แถวส่งนี่แหละ แถวเทิงนั้นบ่มี ใส่เบิ่งดู ลงแล้วก็ลงเลย หน่วยเดียวนะ นี่เบิ่งใกล้บ่อน้ำไหลติ เบิ่งคักเด้อ แต่บ่อนละหน่วย มันบ่หลายเนาะ แม่นบ่หอยแล้วนะ เบิ่งหอยเป็นหอยตาย หอยตาย หอยตาย นี่ นี่ หน่วยนี่ นี่ นี่ เห็นบ่ หอยเป็น แม่นละฮวก ละฮวกก็มีหลายๆ อีกอาทิตย์หนึ่งมาหาสอนฮวก ป๊า น้ำ ป๊า ป่าเห็ดเอ ไฟไหม้ป่าเห็ดเบิดแล้วพี่น้องเอ้ย ป่าเห็ดปวกเลยเนี่ยนะ เห็ดปวกเห็ดเผิ่ง แต่ว่าไหม้เกลี้ยงไหม้คักขนาดนะ คือสิบ่ได้ออกหรอกเห็ดก็ได้ ป่าเห็ดเผิ่ง ป่าเห็ดปวก เด้ไฮ่แต่เฮาเบิ่งแต่ก่อนนะนี่ไฮ่เทิง แมงมาเอาดีแล้วมื้อนั้นนะ เมื่อวานเนี่ย เออ มื้อนั้นนะ มื้อหลายๆ นะ ใช่ เป็นเมื่อวาน เขาบอกพีช เมื่อวานแม่บ่ได้มา เออ แม่ก็บ่ได้มาหาอีก เออ แม่เราก็บ่ได้มาหาแฟน กันมาเลาะเล่นไฮ่นา ใช่ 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 เอาไหม เอาไหม เอาตัวคุม เฮ้ย นัดนี่ก็แม่น เดี๋ยว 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 มีแล้ว มีแล้ว เออ มันมีแต่ไฮ่นี่แหละ มีปะตะ นะหอย ค่อยย่างเด้อ นี่ สองหน่วย นี่หอยก็มีแต่หน่วยน้อย น้อยก็เอาแล้ว น้อยให้มันปล่อยไปก่อน ค่ะ คือปล่อยมัน น้ำมันหลายโพด ถ้าน้ำหน่อยๆมันสิมีอยู่ ไอ้น้ำสับปะหลายแท้ โพดโพว่าน้ำ สัมภาษณ์เด็กน้อยมาเล่นน้ำนะคะนี่ น้ำล้นไฮ่ล้นคันแล้วจนบ่เห็นหอย บ่เห็นฮอดหอย มันน้ำหลายโพด ป่าเห็ดกะแปดเติด ไหม้ซ้ำทางไฮ่ปีนี้ละ ไฟไหม้นะ คันเห็ดปวกออกคือสิสู้สิบลบสิบลาบจ้ะ หาเบิ่งดูเผื่อเห็ดปวกมันออก ไฟไหม้ปานนี้ก็สิออกเกี่ยววะ ดอนเห็ดปวก มีบ่หอยนะ มันน่ะแมวเก็บอยู่ไสวะ สัมภาษณ์เด็กน้อยมาเล่นน้ำ หอยก็บ่ได้ หอยพอ 10 หน่วย สัมภาษณ์เด็กๆมาเล่นน้ำ เห็ดเผาะก็บ่ออก ว่าแต่ฝนตกซุมื้อ บ่หันเอา บ่ย่าน น้ำบักหลายๆหนึ่ง ฮะ อยากลงน้ำห้วย ย่าน เป็นหยัง ย่าน น้ำหลาย เผาะก็บ่ออกซ้ำ สัมภาษณ์เด็กๆมาเล่นน้ำ มักสุดใจพี่น้องเอ้ย แม่ตุ๊กตาดอก ในป่าเห็ดน่ะไหม้เบิดทีบ จะได้เห็ดปวกกินบ่ปีนี้ แปดเบิดทีบ ถ้ารุ่นเห็ดเผาะเด้อจ้ะ แปดเบิด แนมเห็นทีบเบิดทีบเบิดแตน ปะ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  สัมภาษณ์กันมาเลาะเล่นซื่อๆนี่แหละพี่น้องเอ้ย อยากออกมาเบิ่งนา เพิ่นบ่ได้ออกมาโดนเลย มาเลาะเบิ่งเห็ดเผาะนำ บ่มี บ่ทันได้ออก ที่จริงมันเป็นดอนเห็ดเผาะเลยนี่ ป่าเห็ดเผาะ น้ำ หอยกับน้ำหลาย น้ำขวัญน้ำเดือน ยามดำนา ที่จริงมันก็เดือน 6 เลยเด้อ สุดใจเลยเล่นน้ำ น้ำมันน้ำหลาย สัมภาษณ์น้อยสองโตมาเล่นน้ำ อันชวนนี่ปวดแล้ว เพิ่นสิได้มาเล่นน้ำ โอ้ย น้ำตื้นกะสิโดด ม่วน อ้าว ป้าด มันเปื้อนแท้นี่ เย้ แม่ละหัวแม่ มันลอยลง น้ำก็มิ่นมิ่น กระป๋อม มันหักเลิงเด้อ ปะปะ ลองเล่นเด้อ อีกอาทิตย์ 2 อาทิตย์จะว่า ลองเพลง ดังพอแล้วแน่ ดังพอแล้ว เออ มึงตาย นี่กว้างใหญ่ ไปอาบน้ำหนองมันจึงเย็น โอ้ สงบพี่น้อง ไปหาหอยก็บ่ได้หอยดอก ได้กะ ได้หอยประมาณ 10 กว่าหน่วย หน่วยน้อยๆ ข่อยจะไปปล่อยลงหนองข่อย ในหนองมีแต่หอยปังกับหอยจูบ เอาหอยนาลงไปเทลงเจ้าสิแพ้บ่จักเนาะ เอาหอยนาลงไปเทลงเจ้าสิแพ้บ่จักนี่ พอดีเอาไปเทลงหนอง ไปปล่อยลงหนองนะคะพี่น้องจ๋า สัมภาษณ์เด็กๆมาเล่นน้ำ สิฝากบรรยากาศไว้ส่ำนี้นะจ๊ะ ขอบคุณทุกคนที่ยังติดตามนะคะพี่น้อง สบายค่ะ ตาลุง สบายดีตา สบายดีป้าลุง สบายดีไว้ไว้ สบายดีป้าลุง สวัสดีเด้อจ้าพี่น้อง พากันออกมาเล่นนา โอ้ เจ้ารอด จะออกจากป่า หมากตาลบ่มีเนาะ โอ้ เจ้ารอด จะออกจากป่า อ่ะ กระติก สบายดีครับ ถ่ายรูปกระติก